สามพ่อแม่ลูก จักเฮ็ดหยัง ย่างๆ อยู่ บัดนี้เฮ็ดหลังคาใหม่ เฮ็ดยามแดดซั่นใด๋ เอาน้องกระซ้างแล้วนี่แหละ เออ และอันไผหญ้าได้ใช้ไม้บ่ คือว่าจั่งใด๋ เออ ผ้าตั้งโลด พอดีจั่งปิดอันขยะเนาะ ขี้เหงื่อจั่งบ่อันนะ น้องบอยเป็นไง เข้าห้องน้ำ บ่ถ่าแล้วมันฮ้อน เอ้ย สวัสดีพี่น้อง สวัสดีตอนสวย แล้วสิลงมา เป็นยังไง มื้อนี้เหรอ จักดีใจ เพิ่นสิได้ไปวัดบ่จักแหละ คือใด จั่งสิ สบายดีพี่น้อง คือสิแบบตื่นมาแล้วบ่เมื่อยบ่ม้อยปานใด แล้ว คันมันบ่เมื่อยบ่ม้อย มันบ่หนักแข้งหนักขา มันกะ มันเบาหั้นนะ มันแล้วกับบ่ยุ่มยื้อยุ่มยิ ว่าซั่นซะ คันซั่นหลายซา ตื่นมาแล้ว โอ้ย ขาอันขี้โคงอยู่หนัก แข้งขานี่ก็ได้ ก็บวกไปเห็น บ่เป็นหยัง ฮ้อนใจ น้ำ โอ้ย อยากต่อย เมื่อหาแพงวานก็ โอ้ย ยังก็คือว่าปกติอยู่แล้ววะ เห็นหนาวเยือกเยือกอยู่ ฮ้อนอยากตาย ก็คนบักหนาวแตกอยู่จากจากอยู่ ลงมาสู่เจ๊เจี๊ยบ เป็นแบบนี้อีกเลย ฮ้อนนี่เลย นางถามว่าสิไปนำอยู่มื้อนี้ เปิดอีแรงๆ พญารัตน์สิลงมาเอา ไปกับคันอันน่ะบุญบ้านกับคันบุญน่ะก็อยากมาก็มา แล้วก็จั่งไปใหม่ ให้มันครบ มื้อใดบุญบ้าน 17 วิโออยู่เฮือน เบิ่งเป็ดเบิ่งไก่ อะไรมา ยัง แลงพุ้นแหล้ว พอดีไปฮอดตอนแลงแล้วก็เข้าไปอันนั่นโลด พญารัตน์ลาวก็ค่ำ พวกเขาก็ลาวมา เอาหยังไปนะเป็ด เป็นเครื่องหรือยัง เอ้ย หาเสื้อผ้า เฮาก็บ่ได้ซื้อหยังหรอก หาชุดขาว เปลี่ยนซัก ชุดขาวอยู่นี่ละมี เพิ่นมาแต่ไสนี่ ลงมานี่แหละ อยู่ในเฮือนนี่ก็ลงมานี่ เออบ่ บ่ กินข้าวแล้ว เบิ่งพญาพรกับยายบัวเฮ็ดหลังคาใหม่นี่ โอ้ มันต้องผู้หนึ่งไปขึ้นกกสีดาแล้วบางครั้งหน่อย เอาไม้งัดเงิง เด้กกสีดาตอน อันขึ้นต้นมะมี่น่ะก็ได้ อ๋อ ไม่ต้องสีดาแล้ว โอ้ย มาอ่อนมาเอาแท้ มื้อนี้ผัดฮ้อนหยังอะ จะเหยียบงาน้อยมันเด้อลูกเอ้ย พอดีไปยามมื้อแลงเขาอันนั้นเลย พอดีนั่งเลย เข้าไปนั่งเดินจงกรม ดัง ฮ้อนแฮงอีหลีเลย เฮานี่อยู่บ่เป็นเลยตอนนี้ กินข้าวกันแล้ว กินแล้ว เอ้ย ขัวนะ ซี่โครงหมูอ่อน แซ่บอยู่ได้ แซ่บผักบุ้ง กินแล้วเฮาก็ย่านี่ กินข้าวเช้าได้ กินข้าวเช้าเฮาก็ย่าเมื่อกี้นี่ โอ้ย สิไปถ่ายคลิปทางใดเนาะ พอดีแล้วพี่น้อง ได้หมู่ไปวัดแล้วบัดนี้ ตะกี้คันนั้นเจ๊เจี๊ยบบ่ไปเลย ยายนี่เพิ่นว่าสิไปนำ ไปทางวัด ไปพัด โอ้ย พอดียากแกนี่กะ งัวจักหยังอยู่เฮือน สิได้จักคืนวะ ไม่ จักคืนก็ให้มันได้แหละ สมมุติว่าเจ้าได้ผ่านนี่ สมมุติมื้อแลงนี่ไปนี่ เขาเจ้าเร่งให้โลด เธอก็ผ่าน เธอก็ได้ไปนั่งมอ นั่งมอแล้วก็ฝึกต่อ ครบพอดีพร้อมกันเลย แล้วก็จบพร้อมกัน ใส่แล้วนั่งเนี่ยมันครบเด้อ บ่แม่นว่าหนีมาก่อน หัวตั้งใจ ตั้งใจให้แน่แน่วแน่วแน่ มันบ่ได้ยากดอก บ่ได้ยุ่งยาก มันบ่ได้ใส่เงินใส่คำ มีแต่ตั้งจิตตั้งใจแค่นั้น นักเว้นเฉย กลางเว็นก็บ่ได้มีหยังเฮ็ดก็นอน คันเพิ่นมีแนวเฮ็ดก็ไปหาเฮ็ดหยังใส่เพิ่นก็แก๊กๆ นั่นแหละ นี่ เข้าไปยามมื้อแลงบ่ ยามเช้า มื้อแลง เช้าบ่ได้เดินไปเนาะ มันก็ 6 โมงมั้ง ก็บ่ได้ บ่นะ เฮ็ด 8 โมงพี้ได้ เออ หากตื่นแต่เช้าลูกมาอันทำวัดน่ะแม่นอยู่ แต่เดิกอยู่ แต่ว่าพอเพื่อนนี่แล้ว แล้วก็ลงลานธรรม ลงลานธรรมก็ประมาณ 6 โมง 7 โมงนี่แล้ว ก็นั่งเดินจงกรมชั่วโมงหนึ่ง นั่งสมาธิชั่วโมงหนึ่ง ต้องหันแล้วก็แม่นแล้ว แล้วก็รอรอบแลง ยังไปหานอนอยู่แถวฮ่มนะ เออ มันเย็นแถวนั้น สิให้ยายตูนอันเบิ่งอัน โทรศัพท์ก็บ่ให้เล่นบ่ ก็เล่นได้ แต่ว่าเฮาสิเบ็ดนั่น มันบ่ค่อยมีสัญญาณนะ มันสิเล่นได้หยังนะ แชทได้ก็บุญแล้ว ถ่ายคลิปได้บ่ ถ่ายก็ถ่าย แต่ในมุมของเฮาแหละ เพิ่นก็บ่ได้อยากให้ถ่ายปานใด ไปนั่นน่ะก็สละไปซะ ถ่ายละเล็กละน้อย ก็ถ่ายเวลาเฮาบ่ได้เฮ็ดหยังเด้ ฉันสิบ่ได้ถือโทรศัพท์ไป ฮะ ฉันก็สิถือแต่เครื่องน้อยไป บ่ได้ถ่ายดอก มันแนบใส่กันเลยลูก กับอันนั้นน่ะ ตัวน้อยนะ ตัวกลางของนั่นนะ จ้า แน่ เห็นบ่ หลังคาใหม่ กระเบื้องแผ่นใหญ่ ผ้ากันสาด ของแท้ เอ้า ปีที่แล้วนี่ป้าบัวซื้อกับ 1,000 กว่าบาทเนี่ย อันเด้ เอ๊ะ เปื่อยบ่ล่ะ เออน่า เพราะว่าไปมาบ่ถูผานี่ซ้ำ ไม่ก็ไม่ก่อตัวเองบ่ เสียแต่เงิน เฮ็ดแนวนี้ก็ซ้ำมันกุ้มสีก็โอเคอยู่ได้เนาะ อีกอย่างก็มันเน่าย้อนอันใบไม้ ก็มันใบไม้มันค้างเด้ในฟืนในหญ้านะ ใบไม้คันบ่เอาไว้ก็แห้งก็ฮ้อน เออ เฮาก็สิมาชวนเจ้าไปหาคุณแม่ขนุนนั่นแหละ เข้าป่าเข้าดง มีเด้ แม่นบ่ ปีนี้นะบ่ ไปมื้อนั้นไปกับไว้พรน่ะ จิรอได้เป็นตาลายอยู่บ่ หางแถวดินหลาย หลาย เออเนาะ อันซ่าเฮาขุดบ่เป็นตาสีเหลือรอได้พี่น้องเอ้ย แถวหม่องเฮาขุดนั่นแหละ แถวอัน แถวหมู่ไอ้แถวนั้นน่ะ มันแปนเด้แปน หลาย ปีนี้มันแปนเลยนะหั่นนะ หม่องเฮาไปครัวเอาน่ะมันสิอยู่บ่ปีนี้มันแปน เอามื้อน่ะไปขุดกับไว้พรได้บักหลายได้จิรอน่ะ เออ เอิ้นแมงขนุนน่ะมาแกงเลย แข็งแล้วบ่ แข็งนั่นน่ะ เจ๊เจี๊ยบบอกว่าจะหลายแมงขนุนเลย กล่องร้อนอยู่แกง มันเป็นหยัง มันกำลังแข็ง มันหลาย มันหน่อยคน แกงหลาย มันได้หลายเด้ ก็ได้ขึ้นไปจะไปหาซื้อเครื่องอัน สบู่ พอดีเตรียมเอายัง สบู่สบู่ เออ ว่าได้ ไปให้มันส่วง เช้าว่าสิเอาหยัง เทื่อมันส่วง เทื่อว่าเพิ่นซอย อิหยังก็ได้ หลายคนได้เจ็บคอแน่ๆ ไปแล้วช่วงละ ตั้งจิตตั้งใจ อิหยังแนวบ่ดีกะ เป็นความเชื่อ พี่น้องเอ้ย เฮาจะเพิ่งไปเบิดทุกสิ่งทุกทาง เดี๋ยวคือ เฮาก็เพิ่ง เพิ่งทาง ขนาดนี้แหละ เขาว่าว่าจ่าว่ามื้ออื่นน่ะสิไป ก็คือจังว่าคือๆ นั่นดิ ก็คือสิอยากให้ไป แต่ว่า เป็นความเชื่อของคน ครับ ของมนุษย์ คันว่าไป คันบอกว่าไปแล้วบัดนี้บ่ไปแล้วบัดนี้มันก็ อาการมันก็กลับมาคือเก่า แม่น เอ้า ก็เพิ่นเว้าเลยเด้ คัน 3 วิด 3 มื้อ คันบ่ไปแล้วหนักกว่าเก่า กันแต่สิบ่หนักจะได้เมื่อวานนี่กันหมดมื้อซะวะ เนาะ ไปเห็นแล้วอ่อนใจนำ สั่นจะได้ด้อยๆ คือจังวะ เสียเงินค่ายาบ่แม่นน้อย ผู้หนึ่งเป็นเมื่อยเป็นง่อย ผู้สองก็เป็นบ่สดบ่ซื่น อ้าว บ่ว่าแหละ มันก็ เบิ่งโลกก็น่าตกแต่แท้ ผู้เบิ่งน่ะเห็นมันก็พอดีรำคาญนั่นเด้ คันว่าสิเซาปด คันสิหนักก็บ่ได้เป็นตาหนักหั่นนะ เจ้าสิให้ข้อยสดชื่น นั่นแหละ เรื่องแบบนี้น่ะมันต้องเกิดกับโต ตื่นมาก็เห็นกันนอนอยู่ว่าสิว่าถ่ายคลิป มันก็เลยเป็น อันคันเอาลูกออกมาแต่บ่นอนก็คานออกมาอยู่ใน มันก่อยขึ้นเตียงนะ สิได้ไปใช้จักย่างไปหาเป็ดหาไก่แต่ละมื้อของ คันไปหาเป็ดหาไก่เลยคือจังว่ามีแฮงก็ไปก็เมื่อย เพราะว่า ผู้หนึ่งกับผู้ ไปเห็นก็บ่แม่นบ่สังเกตได้ เอื้อยก็ได้ เออ อีต้นลิโอจ้อยจ้อยเห็นเมื่อวานนี่ก็ เออ ว่าโศกเศร้าไปนำกันไปเบิด คันว่าเจ็บไข้ได้ป่วยมันแนวนี้ ก็อยากให้ช่วงให้เซาหั่นแหละ ขึ้นหนักอีก ยายนี่อีกแล้ว เพิ่นก็ขึ้นหนักแล้ว คันนั้นน้องเป็นละกา บ่ได้เป็นอันอยู่อันกิน ขนาดเพิ่นน่ะแฮงแล้ว ลากขาลากแข้งอยู่หักเล้า ใจเล้ายายนี่นะ พวกนี้นี่เป็นกางเกงหรือเป็นผ้าถุง ผ้าถุง มันเป็น ในตู้เห็นแบบๆ อยู่ในตู้ เออ มันสองชุดแล้ว เฮาก็ มันน่ะนะ ก็บ่ได้นั่นน่ะ ก็จังมันเปื้อนก็ซักแค่นั้นแหละ มันบ่ได้ยาก มันก็ตากแห้ง มันแห้งเร็ว กลางเว็นเฮานี่เฮาก็ตักซักตากไว้ เพราะมีแต่เฮานั่งอันน่ะ เฮาบ่ได้นั่งแช่น่ะเบิดมื้อ มีแต่นั่งเดิน นั่งสมาธิเท่านั้น ใช่ เดินจงกรมหั่นบ่ เดินจงกรม เช้าแลงเดินจงกรมกะเทื่อละชั่วโมง แล้วก็นั่งสมาธิกะชั่วโมง ไปกลับมาแล้วก็ให้มันเซา สมมุติว่าคันนางเฒ่าไปนี่ มื้อแลงนี่เพิ่นก็เร่งหน่อให้เราแล้วนี่นะ นี่นอนนี่แหละ ห้วย เร่งหน่อเฮ้ย เขาเอิ้นว่าให้มันผ่าน เร่งหน่อก็ซักเงือกๆ เขาแล้วแหละ คือในแต่เขาในคลิปเขานั่นให้เบิ่งอ่ะเด้ แต่ว่ามันกะ แต่ว่าคู่มื้อนี่เขาเจ้าไปมื้อเดียวแล้วให้ คือเจ๊เจี๊ยบไปใหม่นี่ เขาเร่งให้เราได้ แล้วก็ เออ ว่าแต่ละคนมันก็บ่คือกัน บางคนก็สั่นส่ำหนึ่งหั้นเด้ ห้วย ข่อยหงายตึ้มแล้วแหละ เออ นอนนอนนอนแล้วก็หงายทวน หักยังนอนคัดขาตะหมาดอยู่ หักบ่ได้ เขาเจ้าก็ให้ท่องเลย บ่ให้ปล่อยคำบริกรรมเด้ คำนอนนอนนอน เฮากำหลาย โอ้ย ห้วย น้ำตาแตก น้ำตาแตน ทั้งไห้ทั้งอันนั้นโลดได จักอิหยังมันเป็นค่อยโลด มันเป็นค่อยโลดได้เอ้ยบัว จักค่อยเรื่องหยังหักแม่นค่อยไห้ บางคนก็สิเห็นเป็นภาพอันเด้ เพิ่นก็สิ บางคนก็ได้ยินเป็นเสียง ภาพแม่ลุงยางนี่เด้ เราก็เล่าให้ฟัง แต่ว่าเจ้าสิเลือกเอาให้หูได้ยิน หรือตาเห็นอิหยังน่ะเด้ ก็จะว่าได้แล้วเพิ่นสิถามดอก ห้วย คันเจ้าว่าหูก็ได้ยิน คันว่าตาก็เห็นแล้ว เห็นภาพนั่นนั่น ผีสางก็สิเห็นนั่นแหละ เอาเป็นว่าแบบว่าได้ยินดีกว่ามั้ง เห็นมันสิอดบ่ได้ติเนาะ แต่มันก็บ่อันน่ะ คือแต่กี้แล้ว เพราะว่าเมื่อก่อนนี่คันเขาไปนั่งหม้อนั่งป่าน่ะก็จนแจ้งผู้ใด บางคู่มื้อนี่แค่ 2 ชั่วโมง ไปนั่งอยู่ป่าช้าอันนี้เขา บัดเฮาเข้าไปนั่งหม้อน่ะกะ มันก็อยู่ในจิตของเฮานี่แหละ ว่าเฮาคิดไปว่ามันมีผี บอกมันบ่มี หากสำหรับข้อยน่ะก็คือบ่ได้มีหยัง หากเฮานั่งแล้วเวลาเฮานั่งแบบวิญญาณมันเกิดแล้ว โอ้ย ข้อยอยากให้แบบ มันหากบ่เฮิงหั้นนะ มันแค่แวบเดียวหั้นนะ มันเบาวงแบบคือจักอยู่ในไสจักอย่างนี่นะ เออ ล่องลอยแบบอันคันๆ ยองๆ แยงๆ ปวดแข้งปวดขาปวดอิหยังบ่ได้มี โอ้ย แนวนี้บ่ เขาว่าเขาพัดอิหยังสู่พระนิพพาน เอาแม่นแล้วป่า เรียนยังเราจะบอกว่าเราลูกเราหามเราก็บ่ฟังนะ เราว่าแบบ เอาติดเด้อ เขาบ่ได้ไปเฮ็ดนี่นะ ไปนั่งน่ะ จากที่มานั่งอยู่เฮือน นั่งบ่ได้ เราว่านั่ง ก็คือเบิ่งซุมแม่เข็มเนาะ ซุมเขาเอื้อยจันทน์นะ เขาเจ้า โอ้ย บ่ได้จ่มได้หยังคือว่าแหละ ป่งเลยเด้ แต่ว่าเนาะ ผู้ใดไปทางธรรมนี่ หน้าตาก็สิผ่องใสกว่าคน โอ้ย เห็นบ่คุ้มซุมยายตูนนะ เขาเจ้านะ แตกสวดๆ อยู่พี่น้องเขาเจ้านะ มีแต่อยู่ในวัดนั่น ก็คือเบิ่งแม่เฒ่าเผานั้น แม่ยายตูนลาวย่างได้ 80 กว่าปีเลย ตอนนั้นลาวโซว่าลาวสิตายแล้ว ลาวอยากไปวัด ลาวย่างไปผู้เดียวนั่น ย่างลัดทุ่งไปนะ เพื่อฮอดวัดป่านะ จากบ้านโนนวิไลนะ แล้วก็บวชนี่ทั้งเฒ่าคู่มื้อนี่ โอ้ แข็งแรง แล้วเบิ่งคันพระอาจารย์พาเฮ็ดหยัง ย่อหินย่อเหินในหนทาง เฮ็ดทางน่ะก็เฮ็ดนำเขาได้ เบิ่งนี่ ตื่นกันแต่เดิกๆ ตี 4 มาเข้ามาอันทำวัด อิ่มโตเลยเด้ นั่นปลอดโรคปลอดภัยเลย เพิ่นนั่นอิหยัง จากป่วยสิตาย บัดนั้นเพราะว่าผัวลูกสิตายก่อน ลาวเพราะว่าแข็งแรงหัก ลาวเว้าบ่ชัด ลาวก็อันนั้นขึ้นได้ยายจันเนาะ ลาว เขาก็ว่าลาวสิเป็นอัมพฤกษ์อัมพาตแหละ เดี๋ยวลาวเซาอีกแหละ ลาวก็บ่ได้เซาแล้ว ลาวก็ไปนำวัดนำวาแนวนี้แล้วนี่ หากลาวก็พอไปได้เด้ ลาวก็บ่ได้ ก็ศรัทธาเพิ่นกว้างอีหลีใดเดี๋ยวนี้นะ ตั้งแต่เวียงแต่หยังผู้ใด ลูกศิษย์นะ เขาเจ้าลงมา เขาเจ้าดีแบบพวกบางคนก็ถือคองถือหยังนั่นแหละ ลงมาปฏิบัติ ผัดเซา เป็นอีกแล้วบ่ ตอนนั้น ก็มันก็มีข่าวเยอะแยะเนาะ ขอบจ๋า มีแต่จ๋าข่อยน่ะก็คือนั่นนี่แล้ว แล้วก็คือสิถาสิคล้องนั่นแหละ จ๋าขอบไปบ่ได้อันนะ โย เฮาก็ต้อง หันๆ นี่ เฮาก็ต้อง แท้ๆ น่ะ ตั้งแต่พุ้นได้ไปอันนั้นน่ะ ตั้งแต่ลิโอบ่ทันได้มาพุ้น ไปฝึกไปนั่นแล้วนะ แล้วมีแต่ไปอันฝึกนำซุม ไปนำซุมลูกช่วงนั้นน่ะ สองมื้อหนึ่ง แล้วก็ ยาก บ่จักอยากถ่ายคลิปถ่ายเคิบ คันไปพันบ่ได้ถ่ายคลิป พันเด้ตะกี้นะ เอาบัด ปันพ่ออยู่ได้ปันอยู่ไป บัดมันดิ้น ก็จังว่านั่นแหละ ท้อง พี่น้องก็จะไปนั่งจำศีลภาวนา มันก็เป็นไปบ่ได้เนาะ ก็แม่นนั่นแหละเฮ้ย นี่แหละ อาจจะมัน จนคงคาตาแจ๋ เว้าอีหลี มันถึงขั้นสิได้ไปหั้นนะ ต้องไปเนาะ บ่เจอกับไผแล้วมันก็บ่เชื่อจังซี่นี่แหละ แม่น แต่สำหรับเฮาแล้วเฮาเฮ็ดแล้วมันเห็นผลจังซี่เฮาก็เชื่อ เฮาเชื่อ เฮาก็เฮ็ดได้ ถามว่าเชื่อบ่ล่ะ ทางอันแนวตาบ่เห็นนี่เชื่อ สำหรับเฮานี่เนาะ บ้านเฮาน่ะมันยังมีหลายเรื่องลี้ลับ เรื่องหูตาบ่เห็นนี่นะ มันมี มันบ่ได้แม่นสังคมในเมืองใหญ่ที่เขาเจริญแหละ เขาเจ้าอาจสิบ่เชื่อ มันเป็นอันนั้นแล้ว ทั้งเขต ส่วนน้อยซะ ทั้งเขตแถวเฮายังว่าส่ำนี้ แต่ถ้าไปทั้งเขตแถวทาง ถ้าเป็นแถวหม่องอันชนเผ่าไปในแฮง อันนั้นมีแต่ผีอ้อยต้อย เขาศาสนาผี บ่หาหมอเลย มีแต่รักษากันเอง เวลามันเป็นมานั่น แฮงเป็นตาย้านเด้อ ทางนั้น แต่เบิ่งบ้านฮ้างเขาเจ้าเยือกเย็นอีหลีเนาะ หม่องอันที่เขาเจ้าไปถ่ายนี่ ไปกล้าเขาไปถ่ายว่าเย็นใช่บ่ อยู่ขนาดเฮาเบิ่งในคลิปก็เย็น คือว่า บ้านฮ้างที่เขาไปถ่าย ในสารวันนะ แถวนี่แหละ กับแถวเมืองพีน แถวอันนี้ เมืองพีน ไอ้เมืองอันพะลานนี่ ที่หนึ่งเด้อ เมืองพะลานน่ะ เมื่อก่อนมีหมู่ แถวเมืองพะลาน เจ้าอยู่แบบ เป็นหมู่บ้านเลย เป็นของเขาเจ้า เป็นของหมู่บ้านเขาเจ้าเลย บ่สนโลกภายนอก จอกกินนงกินน้ำก็มีแต่จอกไม้ไผ่ ยังคือเก่า ยังคันเป็นงานเป็นหยังคัน เขาก็เอาไว้แบบ คือจังเฮือนจังซี่เนาะ เขาเอาไว้หน้าบ้านนี่เลย พวกศพพวกหยัง เขาใส่โลง แบบว่าคันเขยใหม่เขามาสู่เลยต้องเฮ็ดโลงไว้ให้โลด ประเพณีเห็นบ่ คือต้องตัด ให้เฮ็ดโลงอันไว้ให้พ่อเฒ่าแม่เฒ่า โลงศพมีคู่ ไปไว้ตารางเฮือนโลด โลงศพ มันเป็นประเพณี เขาเจ้าจะเห็นว่า นี่ สมมุติว่าตายไปก็ได้เลยเด้ นี่โลงนี่เด้ อย่างอันนี้เด้ ตายตาหลับแล้วได้เด้ เด้ ความเชื่อของแต่ละพื้นที่ ต้องแต่ละชนเผ่านะพี่น้อง ศาสนามันต่างกันเด้อ เห็นว่าประเทศลาวนี่ โอ้ย หลายชนเผ่าหลายอีหลี เอาก็คือกันกับอัน FC ถามป้าบัวมาแล้วว่าลาวขาวกับลาวแดงมันต่างกันไหม มันก็มีลาวเทิง ลาวสูง ลาวลุ่มเนาะ คือบอกเฮานี่ลาวลุ่ม ตอบป้าบัว ลาวลุ่มนี่มันก็สิบ่ค่อยมีอันนี้หลายส่ำพวกลาวเทิง ลาวสูง ลาวเทิงแล้วเนาะหลาย เฮานี่ลาวหยัง ชนเผ่าลาวลุ่มเฮาก็ เออ น่ะ เขาลาวเทิงก็อยู่ภูอยู่ผาหมดแล้ว ขนาดเจ้าของยังบ่ฮู้ว่าเจ้าของเป็นลาวหยัง เอ้า แล้วเขาเจ้าก็สิเว้าอีหยัง พวกข้า เขาเจ้าสิว่านั่นแหละ คันลาวลุ่มเว้าพวกอันลาวเทิง เพราะว่าพวกข้า ข้าลาวเทิง เพราะว่า แมว ลาวสูงกับแมว ลาวเทิงก็มันสิพวกชนเผ่า พวกเว้าตะตะแอะเป็นดี หมอกกึมมุกก็มี เผ่ากึมมุก หลาย จักสิว่าไล่ จักสิว่าแนวใด เนาะ แขวงสะหวันนี่ชนเผ่าก็หลาย หลายที่สุดอยู่ในแขวงสะหวันนะเขต ชุดเขาเจ้าใส่ หลายคนดอยจังใดเห็นบ่ ชุดไปชุดมัน เห็นบ่ ชุดเขาเจ้า เผ่าผู้ไทย เผ่า พวกอันส่วนมาก พวกชนเผ่า พวกลาวเทิงเนี่ย เขาเจ้าสิถือผีหลายเด้พี่น้องเอ้ย บางคนบ่ถือศาสนาพุทธเลยนะ ถือผีอย่างเดียว มานำเดือน เห็นพระเห็นเจ้านี่ก็ด่า คือพ่อพ่อใหญ่รุ่นนี่ เสียชีวิต เจ็บ 35 เพิ่นพวกฮู้จักเพิ่นว่าพระคือหยัง บ่ พวกขอทานลาวอะ เพิ่นที่จริงอะเพิ่นน่ะถือผีเฮ้ย หากชุมลูกชุมเมียเพิ่นถือพุทธอยู่ หากเพิ่นน่ะบ่ ลาวบ่น่ะ ลาวว่า มาหยังพวกขอทาน ให้มันหยังให้กินเฮ็ดหยัง เพราะว่าบัดผีเลยเด้ซะ มันก็เลี้ยงให้มันกิน เนาะ โอ้ รถ บ้านน้องไผ่คอยเห็นแล้วทางใต้จังหวัดเลย แถวจังหวัดทาง อันนั้นก็ แถวเซกอง เขาเจ้าก็ยังแบบว่า บ้านนี้คือพุทธ บ้านนี้คือซีนั่นนี่เด้ สลับกันอยู่ได้ ก็คือกัน แล้วคือแถวบ้านลิโอเนี่ย กับแถวบ้านใกล้ ก็บ่ได้ไกลกันได้กับพวกบ้านที่เขาถือ บางหลังเฮือนกะ บางหลังเฮือนเขาก็บ่ถือ อยู่ในบ้านเดียวกัน เขาบ่ฮับจากพ่อจากแม่เขาเด้ ก็แม่น ก็มี ก็แบบผู้ใช้ที่อยากแบบ อยู่ในเฮือน บ่อยากรับต่อเด้ บาง เหมือนสมมุติว่าพ่อยังบ่ทันได้เสียเนาะ แต่มัน ราะทางพ่อนี่ผัดสิฮับเอาพวกนี้เด้แหละ ลูกมันบ่อยากต่อเอาจากพ่อเด้ เขาก็บ่ฮับ เขาเห็นแล้ว มันสิเป็นอันนั้นแล้ว เออ คันบ่ฮับแล้วก็คือ เขาบอกว่าเขาบ่เอา บางคน เห็นบ่ เขาบ่อยากได้ คือซุมเขาอันนี้เด้ บ่มีผู้ใดอยากฮับนะ เขาก็อยากมาถือคือทางลาวเฮา ซุมเขาเอื้อยแดง ซุมเขาอันนี้นะ ซุมลูกหลานนะบ่อยากฮับนะ ก็จักเป็นอะไรแล้วมัน บ่ฮับ ไผก็บ่ฮับอะเด้ อ่อนๆ แอดๆ ก็บ่อยากรับ และคันรับผัดเป็นบ้าเป็นบอ เขาก็อยากลึบอยากถ่วมหั้นเด้ ไปเข้าไปในพุ้นนะ มันฮ้อนนะอยู่นี่นะ แม่นบ่ ขอก็คือเย็นอยู่ เอาซุมเจ้า ก็ลงมาอันนี้ ถามเจ๊เจี๊ยบให้แน่ใจว่าเพิ่นสิไปนำอีหลี พี่น้อง เพิ่นบ่ดีใจแล้ว เพิ่นสิไปนำจ้า ของล่ะบ่ เต็มแล้ว แล้วก็ตามคลิปหน้าก็แล้วกันจ้าพี่น้องเอ้ย ลงมาแวะเล่นได้เฮือได้แฮงเลย ก็ไปหาเลาะแน่ อุดอู้อยู่แต่ในเฮือนเมื่อย มาถ่าเจ๊เจี๊ยบเลย เพิ่นได้หลังคาใหม่เลย ซ้ำนี่คือแล้วแม่นบ่ ผูกแล้วแหละ แล้วแต่งไว้ซื่อๆ นะ บ่เพิ่ม หาหยัง โอ้ย ก็ยังว่ามันมีเลยน้ำยานี้ ผู้สิหาเฮ็ดหยัง